아니 내년 내후년에 결혼하자는 애가 돈을 안 모아갖고 결혼식은 뭐 그러면 무료로 대여해주냐? 부모님이 해줄 거야? 사연자분이 알아서 하세요. 이제 이 다음 이혼 사연인가? 뭐 얘기해줘? 자, 안녕하세요 여러분들. 저는 최국이고요. 안녕하세요. 피자보이 케빈입니다. 안녕하세요, 밥이에요. 네, 저희 또 남자 3명이서 재밌게 한번 찌끄려 보도록 하겠습니다. 3화 헤어져야 하나 지속해야 하나. 그거 왜 남한테 물어봐. 근데 이런 거를 모르는 사람이 있어. 내가 지금 만나는 게 맞을까? 그리고 계속 이어져야 하는 게 맞을까? 근데 그거를 모를 때 남한테 물어봐가지고 조언을 얻을 수 있지. 맞아요. 그리고 그 사람이 잘못했을 때 이게 잘못한 게 맞는가? 이런 경우도 있거든. 그렇기 때문에 남의 의견도 잘 수긍해서 들어봐야 된다. 맞아. 알겠습니다. 자, 첫 번째 사연 한번 들어보도록 할게요. 과연 헤어져야 하나? 지속해야 되나? 헤어졌으면 좋겠네요. 그건 너 개인적인 생각. 그냥. 자, 사연 한번 읽어보도록 하겠습니다. 요즘 만나도 할 말 없어요. 예전엔 하루 종일 붙어 있어도 재밌었는데요. 상대는 다들 이런 시기가 온다고 하네요. 이게 지나가는 걸까요? 이미 끝난 걸까요? 지나가는 거라 생각해요. 왜냐면은 아니 많이 만나면은 솔직히 말해서 많이 만나면 할 말이 없을 수도 있지. 당연히 언제까지 뭐 주제가 많아. 당연히 밥 먹으면서 이렇게 얘기 안 할 수도 있고 다 알잖아, 서로에 대해서. 그렇기 때문에 뭐 굳이 뭐 얘기가 없다고 해서 그냥 권태기라고 하는 건 아닌 것 같고. 권태기지? 아니야, 권태기. 그러니까 할 말이 없는 거야? 말하기 싫은 거야? 할 말이 없는 거랑 말하기 싫은 거는 좀 다른 거 아닐까? 근데 할 말이 없는 게 많은 사람들을 만나면 할 말이 없게 만드는 사람들이 있어. 맞아. 그래서 이게 그런 사연일 수도 있거든. 내가 1을 말하면은 2가 와야 되고 3이 와야 되고 4가 와야 되고 5가 와야 되고 그래서 10을 막 100까지 다 얘기하는 사람들이 있어. 근데 1을 얘기했는데 띠용 해가지고 갑자기 0을 말해. 그러면은 할 말이 내가 없어져. 그게 약간 얘랑은 대화가 잘 돼서 재밌다 요런 거 아니야? 갑자기 생각난 건데 생각이 바뀌었어. 권태기일 수도 있겠다. 옛날처럼 재밌지가 않네. 약간 이런 생각이 드는 거면. 지금 생각이 났는데 말이 없어지는 게 내가 말을 막 이제 많이 하고 둘이 대화를 막 나누고 이것도 중요한데 말이 없어도 편안한 관계가 있어. 그냥. 근데 지금 이 사람이 불안한 거는 이래도 되나? 왜 예전엔 말이 많았는데 지금 말이 없지? 막 이런 그 불안감이 더 큰 거란 말이야. 말의 유무보다는 뭔가 이대로 있으면 우리 관계가 끝 아닐까? 이런 불안감이 더 큰 거란 말이지. 그러니까 지금 말이 없어도 편한 관계가 아니라는 거지. 그럼 이건 권태기가 맞는 것 같아. 그러면 형은 권태기의 기준이 좀 뭐라고 생각해요? 권태기가 온 적이 있었나요? 있었지. 예를 들어 데이트를 나가. 그러면은 집 가서 게임하고 싶다. 그거는 게임이 즐거운 거지. 약간 이런 거 아닐까? 뭔가 이 사람이랑 같이 밥 먹기가 싫다. 그렇게까지는 없었어. 그게 권태기지. 나 그렇게까지는 없어. 나 그러면 나는 없어. 나는 없었어. 왠지 그냥 이 글만 봤을 때 하루 종일 누워있고 쇼폰 보고 뭐 동영상 보고 이래서 그런 거지. 영화관에 가가지고 추억을 쌓거나 뭐 추운데도 한번 바다 한번 놀러 가거나 아니면은 뭐 재밌는 데 가가지고 또 맛집을 찾아가지고 이리저리 돌아다닌다거나 그런 게 나는 좀 있어야 된다고 생각을 하거든. 그런 거를 굳이 만들지 않아서 이런 사단이 난 게 아닐까. 그래서 이분은 내가 봤을 때 경험을 좀 많이 해봐야 된다. 권태기는 아닌 것 같고 좀 더 그 사람한테 신경을 본인이 써야 될 것 같다 라는 마음이 저는 좀 더 큽니다. 다 지나가는 겁니다. 그래? 왜 이렇게 깊이 공감을 하는 거야? 자, 권태기 아닌 것 같습니다. 잘 지내세요. 노력하세요. 자, 두 번째 사연 읽어보도록 하겠습니다. 자, 사연. 저는 2, 3년 안에 결혼하고 싶어요. 근데 상대는 아직 멀었다고만 해요. 지금은 좋지만 미래가 안 보이는 느낌이에요. 사랑하면 기다려야 될까요? 이게 약간 결혼 생각이 다른 거네. 이게 딱 우리 나이쯤에 나이 때야. 이런 고민이 많지. 30대 초중반에 이제 이런
20대 때는 그렇게 많이 이런 고민 많이 안 하지. 20대 후반 들어서 좀 들다가 이런 느낌이. 이게 너가 딱 그런 느낌이잖아 지금 방금 이게 말한. 지금 내가 봤을 때는 여성분인 것 같아. 그리고 사실 여자분들이 나이대가 점점 많아지면은 불안감을 느낀대요. 그 결혼 시기를 놓치면은 결혼을 거의 못 한다고 하더라고요. 나는 결혼 일찍 하는 거 좋다고 생각해. 나도. 나는 좋은데 내가 좀 경제적으로 조금 더 여유가 되거나 그럴 때 좀 천천히 하고 싶은데. 근데 그 여유가 언제 찾아오는지 모르잖아. 맞아. 그쵸. 근데 아직까지는 나는 좀 빠르다고 생각을 할, 조금만 더 모아놨다가 조금 더 좀 여유로워질 때. 나도 지금 다 겪어보면서 하는 얘기지만 결혼해서 같이 모으는 게 더 빠른 사람이 있어. 그래도 결혼이라는 것 자체는 약간 나는 그렇게 생각해요. 상대방 부모님이 이 남자에 대한 그 신뢰를 좀 줘야 된다고 생각을 해. 그게 약간 경제적인 쪽에서 네. 딸 이렇게 시집 보내는데 좀 그래도 듬직하고 괜찮은 그 경제적 여유 있는 사람한테 보내고 싶잖아요, 사실. 결혼 미루는 상대방 그러면 어떻게 생각해야 돼? 그러니까 이분은 결혼을 빨리 하고 싶은데 일단 이 남자가 너무 좋고 이 남자랑 미래를 그려가지고 같은 집에서 살고 뭐 아이도 뭐 낳아가지고 잘 기르고 행복하게 이렇게 생각하고 있는데 남자는 아니야 아직 멀었어 나 일할게 끊어 뭐 이런 느낌의 어떤 박신양 씨가 좀 떠오르는 이미지적으로 약간 그런 느낌이거든. 좀 나쁘게 해석하자고 하면은 남자가 그냥 연애만 이 여성분이랑 하고 싶은 걸 수도 있어. 아 최대한 나쁘게 생각하면 얘는 연애 상대지 결혼 상대가 아니다라는 그런 류의. 계속 남성분이 뭐 자기 부모님도 안 보여주고 그 다음에 뭐 그런 진척이 계속 없다 보면은 헤어지는 게 맞아. 난 저 아직 멀었다가 얼마나 구체적으로 설명을 했느냐에 따라서 그 맞아, 여부가 맞아. 갈리는 것 같아. 예를 들어 내가 그냥 뭐 나한테 결혼하자고 깨고 해봐. 아, 오빠 언제 그러네 우리? 아직 멀었어. 야 무슨 야 어떻게 지금 그러니까 그 결혼하냐? 언제가 어디냐고. 아이, 언제냐고. 야 우리 야 무슨 지금 뭐 아무것도 없는데 어떻게 결혼을 해? 이렇게 하는 거랑 나한테 다시 물어봐. 오빠 우리 언제 결혼해? 일단은 내가 지금 이거 방이 지금 너무 좁잖아. 지금 우리도 지금 일자리도 멀어졌고 그다음에 내가 이직 준비도 하고 있고 이거 이직하고 그때 보면은 그때 정식으로 인사드리고 하자. 이런 식이랑 좀 많이 다를 것 같다 이거지. 근데 이거 좀 남자가 아직 멀었다 이게 되게 불친절한 말이야. 그러니까 좀 구체적으로 하든지 아니면은 난 결혼할 생각이 없어를 빨리 말해주든지. 사실 이거는 거절이거든. 남자는 어느 정도 이렇게 모아둔 게 있는데 여자가 모아둔 게 하나도 없으면은 나도 결혼 생각은 없을 것 같아. 너무 미래가 안 그려지고 너 결혼을 그렇게 하고 싶다면서 돈 얼마 모았는데? 아, 나 아직 안 모았고 이제 모을게. 아니 내년 내후년에 결혼하자는 애가 돈을 안 모아고 결혼식은 뭐 그러면 무료로 대여해주냐? 그럼 이제 거기 부모님이 해줄 거야? 최대한 같이 모으는 모습을 보이면은 나는 결혼할 것 같아. 결혼이라는 게 막상 이게 판타지가 아니잖아. 진짜 현실이잖아. 그리고 만약에 그런 모습을 보여줬는데도 남자가 계속 피하면 헤어져야 되는 건 맞네. 그래서 정리하자면 저는 기다려야 하는 게 맞는데 그 정확하게 말 안 해주면은 이거 왜냐면은 이게 달리기도 몇백 미터 달립니다. 이걸 안 알려주고 그냥 달리면 달리기 힘들어요. 그렇지. 이게 결승전이 몇 미터 남았습니다. 알려주고 달리는 게 낫다. 맞아. 저도 똑같은 입장인데, 근데 일단 지금 이런 글을 올리기 전에 일단 내가 뭐가 부족한가? 라고 또 한번 생각을 해봤으면 좋겠어. 뭐가 부족한가? 그리고 그 부족함이 없는데도 이 남자가 결혼 생각이 계속 없다고 하면 그건 헤어지는 게 맞다고 생각해. 기다리면서 얘기해보세요. 돈 잘 모으시면서 얘기를 잘 해봐야 돼요. 얘기 잘 해봐야 될 것 같습니다. 자, 세 번째 한번 사연 또 가보도록 할게요. 자, 세 번째 사연입니다. 사소한 걸로 자주 다퉈요. 그래도 하루를 넘기진 않아요. 주변에서는 그만 싸우라고 하는데 이 정도면 맞는 걸까요? 아닌 걸까요? 이거를 저는 진짜 최근에 진절머리가 날 정도로 싸운 커플이 있었어요. 싸우는 것 자체가 안 맞는 걸 비틀고 해가지고 지금 맞춰주는 거라고 나는 생각을 해. 이게 화해 방식이 같이 맞잖아? 그러면은 오래
가더라고. 근데 화해 방식이 안 맞으면서 하면은 서로 지쳐서 안 돼. 개 스트레스 받는 경우가 너도 아까 말했지만 친구들끼리 이제 사귀는 경우에 자주 모이는 모임에서 커플이 있는 경우가 있어. 근데 거기서 같이 있을 때 계속 저러잖아? 그럼 모임 자체가 쟤네 눈치 보느라 바빠진다 이거야. 너무 또 이렇게 깊이 생각할 필요 없고 내가 봤을 땐 결혼할 것 같아, 둘이. 계속 만나면은 언젠간 또 안 싸우는 날이 올 겁니다. 그치, 다 맞고 뭐 어떻게 처음부터 다 맞아. 맞아. 자, 사연. 자, 부모님이 상대를 별로 좋아하지 않아요. 조건이 안 맞는다고 하시네요. 저는 괜찮은데 자꾸 마음이 흔들려요. 둘이 좋으면은 되는 걸까요? 이러면은 상대방도 어차피 힘들어지기 때문에 상대방이 오히려 이 결혼 못 한다고 할 수도 있고, 그 다음에 부모님이 저렇게 반대를 하면은 나는 오히려 그 상대방 쪽에서 우리 이 결혼 하지 말자라고 할 것 같아. 부모님이 마음에 안 든다고 해서 마음이 흔들리는 거면은 결혼을 안 하는 게 맞아. 내가 그 우리 여자친구 이제 어머님과 장모님 될 사람 전화를 이제 하면서 막 얘기를 했어. 근데 얘기를 하니까 애기 키우는 걸 알아. 근데 애기 키우는데 하시는 말씀이 남자 혼자 애기 키우는데 뭘 안 해봤겠어. 다 얘기를 하시는 거야. 얼마나 고생 많았겠니. 다른 애기 없는 남자들보다 훨씬 더 많은 깨우쳤을 거다. 이렇게 말씀을 하시는 거야. 야, 이거는 멋있는 멘트가 혼자 멋있는 거 하고 가는데? 멋있는 거 하고. 아니 어머님이 말씀해 주신 거지. 둘이 좋으면 되는 건가 아니면 양쪽 부모까지 다 좋아야 되는 건가 라고 생각하면 나는 그래도 둘이 좋으면 된다는 쪽이지. 아니, 나는 근데 반대해도 겪어봐야 된다 생각해. 나도 그 결혼하기 전에 반대를 했는데 아니 이게 하여튼 그러니까 결국에는 근데 제일 중요한 게 나는 괜찮은데 마음이 자꾸 흔들리는 거거든. 그러니까 나도 흔들린다는 게 지금 마음에 걸려. 흔들리면은 그냥 헤어지고 다른 조건만 맞는 남자를 만나서 근데 이게 행복하지를 않던가. 이게 되게 마지막에 위험할 수가 있어. 부모님이 반대를 했어, 조건이. 아까 막 했잖아. 근데 그래서 엄마 말 듣고 헤어졌어. 더 조건도 안 좋아질 수 있단 말이지. 시간이 흘러버려가지고. 그러면 이제 그때부터 어떤 게 있냐? 그러면 부모를 엄청나게 이제 원망. 본인이 인생 사는 거지 엄마 아빠가 살아주는 게 아니거든. 그래서 가족이 반대한다고 해서 힘든 것도 사실 겪어봐야 되는 거고, 결혼해가지고 이혼하든지 말든지 그것도 이혼해도 내 삶이라 생각하고 겪어봐야 된다 생각해요. 그러면은 예를 들면 형은 만약에 이제 솔리비가 나중에 커가지고 결혼할 상대를 데리고 왔어. 근데 진짜 마음에 안 들어. 껄렁껄렁해. 근데 일단은 솔리비가 그런 사람을 만나게 하진 않을 것 같아. 그러니까 지금부터라도 이미 그렇게 키워왔지. 그런 사람을 만나게 하지 않는 게 난 이미 계획을 세워놓은 사람. 그러면은 예의는 바른 청년인데 빚이 많은 청년이야. 빚 많으면은 돈 많이 벌었다는 뜻인데. 그래서 부모님 반대하는 결혼을 뭐 좋게 풀리면은 거봐 역시 우리 둘이 뭐 사랑하니까 됐어가 되고, 안 풀리면은 야 나 어른들이 말하는 거 틀린 거 없다니까 미래를 알 수 없는 과정에서면은 자기 책임을 자기가 지는 방향으로 가는 게 좀 낫지 않을까. 사연자분이 알아서 하세요. 맞는 말이야. 근데 알아서 해야 돼. 이제 이 다음 사연은 이혼 사연인가? 뭐 얘기해줘? 다섯 번째 장작을 한번 또 자, 읽어주세요. 얼마나 또 좋은 건지 한번 읽어보도록 하겠습니다. 연락도 약속도 항상 제가 먼저 잡아요. 저는 하루 종일 생각나는데 그 사람은 아닐 것 같아요. 표현을 잘 못할 뿐이라고 하지만 가끔은 저만 애쓰는 느낌이에요. 더 사랑하는 사람이 참아야 하는 걸까요? 아니면 이미 균형이 깨진 걸까요? 이거 많이 있는 경우지. 그쵸. 초반에는 남자들이 모든 걸 다 잡아. 막 이거 뭐 데이트 코스도 짜고 뭐 영화관도 가고 막 저 놀이공원도 막 예약하고 뭐 다 해가지고 막 돈도 막 쓰고 막 해. 그 동물적인 꼬리를 살랑살랑 흔들어가지고 꼬셔. 공작새 이거. 공작새처럼 이렇게 막 이쁜 척을 하다가 이제
내 울타리 안에 들어왔을 때 안정감을 느끼고 이제 돈을 모으는 거에 신경을 써서 가정적이게 돈을 좀 덜 쓰게 되는 거지. 일단은 저 같은 경우에는 애당초에 저런 생각이 안 들게 계획도 안 짜요. 원래 계획 짜는 편도 아니고 그렇게 하지 않기 때문에 난 저거는 잘 모르겠어요. 솔직히 표현을 잘 못한다는 얘기를 애당초에 제가 표현을 잘 안 해가지고. 나도 막 표현을 하는 편 아니야. 그러니까 나도 이거랑 비슷한 게 아까 막 공작을 막 펼치고 한다 했잖아. 근데 나는 이렇게 일자로 쭉이거든. 그러니까 남자의 그래프가 이렇게 갔다가 요렇게잖아. 그러면 여자는 여기를 생각하고 여기 있는 남자한테 너 예전엔 이랬는데 변했어를 평생 듣는단 말이야. 여자는 이렇게 했으면 여기서 이렇게 가고 싶어 하는데 남자는 이렇게 하고 이제 피곤하니까 여기서 쭉 가는 거야. 맞아. 그래서 나는 처음부터 그냥 이렇게 나도 처음부터 요 정도로 갔는데. 그냥 내가 죽을 때까지 해줄 수 있는데 부담이 안 되는 정도로만 잘해줘. 근데 내가 느낀 게 뭐냐면은 처음에 이렇게 해줘. 그러니까 해준다는 말이 좀 그렇지만 이렇게 해. 중간치로 하다가 한 번 탁. 한 번 탁. 이거 하면은 좋아. 너무 좋아해. 근데 이 지금 사연의 여자분인가? 모르겠어. 하여튼 이분은 형 같은 사람 만난 게 아니라 애당초에 우리 같은 사람을 만나가지고 약속도 본인이 먼저 잡고 썸 탈 때도 본인이 약속 잡고 그랬던 거 아니에요? 표현을 잘 못하는 건 없다고 생각해. 나도. 표현을 안 하는 거지. 할 줄 모르고 해야 되는 건데 안 하는 거야. 사랑해 이런 말이 약간 좀 낯간지러운 사람들. 하면 되잖아. 그러니까 그거를 못하는 거 낯간지러워서. 하면 되잖아. 오빠 사랑해라는 말 하면 안 돼? 이러면 그 말 들으면 갑자기 하기 싫다. 그러면은 이거 오히려 사랑해란 말 절대 하지 마. 하지 마. 하면 하고 싶지. 사람들 앞에서 사랑이란 말 좀 하지 마. 사랑해. 이문서가. 막 이렇게 막 뜬뜬뜬뜬뜬뜬뜬 따라따라따라따라. 근데 원래 남자가 그랬던 사람이면은 이제 좀 솔직하게 얘기해가지고 이거 오빠가 좀 계획도 좀 짜고 약속도 좀 먼저 잡으면 안 돼? 그랬더니 뭐라 그랬는지 알아? 나 표현을 잘 못해. 표현을, 라고 했대. 표현을 잘 못한다고 하면은 그러면은 연애를 하지 마. 표현도 못 할 거면. 왜 화를 내 자꾸. 화를 그만. 너 왜 이렇게 쌓여있어 뭐가. 어떤 연애든 공평한 연애는 없어. 누구 한 명이 져주면서 하거든. 누구 한 명이 더 좋아해. 이건 어쩔 수가 없어. 어떻게 똑같이 좋아해. 한 명이 약간 내가 그래도 더 노력해야지. 요 한 명이 무조건 있어. 이거 완벽히 똑같은 연애는 없어. 내가 봤을 때. 고치기 힘들 거야. 스트레스 받을 거야. 그렇게 살아왔고 그분은. 그러니까 못 고치기도 할 거고 헤어지는 게 맞는 것 같아 난. 이 표현을 잘 못한다는 거를 개선을 해야 돼. 그냥 개선이 안 될 거예요. 헤어지는 게 낫다. 너무 힘들다라고 속 시원하게 얘기를 하시고 또 애인분에게 허심탄회하게 나 이래서 너무너무 힘들다. 나 혼자 좋아하는 것 같고 벽 보고 얘기하는 것 같다. 그렇게 한번 제대로 얘기를 한번 해보시고 근데 나 원래 그래. 이러면 이제 좀 헤어져라. 네가 그렇게 힘들었구나. 알았어. 나도 좀 노력해볼게. 하면 너 만나보시고 이런 게 낫지 않을까. 나는 그렇게 생각을 해. 장작가 온나 3화 고기 케밥 이렇게 마치도록 하겠습니다. 자, 그리고 저는 고기 케빈 이었고요. 다음에 4화에서 만나요. 안녕. 안녕.